그지? 아닐 수도 있어. 아니야, 나 죽고 있어. 진짜. 형아, 나 죽어 있어? 나 왜 여기 있지? 아까로 돌아갔네요. 근데 지금 하고 준비 없는데? 나도 검정 사라졌다. 안 돼. 검정 있으면 안 돼. 검정 있으면 형아가 튕겨. 한번 가봐. 검정. 오, 아니, 거기로 가면 안 되지. 없다니까. 자, 마크. 너도 이상하게 가고 있는데. 너 심장 둥둥구야 나는 순간 저리로다가. 그럼 때려버리기 싫군. 오늘은 스파이크 구워 먹는 거, 삼겹 구워 먹는 거. 라마? 형아가 키읔 리을 피읍 키읔 피읍 리 그대는 날 TV 손에 요즘 편치 않는 우리 TV 손에 요즘 우리 또 가까이 있다. 소리가 잘한다. 꺼져. 안돼. 왜? 두드러도 어렸음. 뭐야 이거. TV 손에 도하. 우리 광질하러 가자. 잠깐만. 아직 횃불도 곡괭이도 안 챙겼어. 그대는 요즘 TV 손에 저번에 녹화할 때 그거 있었잖아. 형아, 이 횃불 먹어. 완전 많아. 횃불 먹으라고? 어떻게 먹어? 야, 가지라고, 이 횃불. 설탕이 떨어졌는데 아팠다. 그대는 자, 이렇게나 많아. 와우. 빨리 가야겠선. 횃불 있긴 하지만 완전 많지? 더 줄까? 돼지 잡고 갈까? 그럴까? 아니, 나 더 만들 수 있어. 와우. 야, 너는? 왜 골로 감? 근데 여기로 가도 되잖아. 당신 뭐야, 별로 없잖아. 어디 있어? 여기 있어. 왜 길이 막혀? 거기 아니네. 여기였지 않았어. 여기 천공에 안돼. 천공이 아니라네. 지옥이라네. 여기는 지옥에. 어이구. 여기 저번에 길 잃었지 않소. 맞았어. 그래서 올라갈 때는 엄청 쉬웠지만 내려갈 때가 어렵구먼. 올라가는 길이 있었구만. 이곳에서 광질. 잠깐만, 여기 이렇게 구멍이 파져 있다네. 좀비 소리가 들린다네. 저기에 있다네, 좀비가. 좀비가 저기 삼총사가 있다네. 게다가 한 마리는 갑옷이 짱짱맨이네. 아니, 내 횃불을 빡. 아무리 짱짱맨이어도 나한테 안. 저기 또 있구나. 나 짜증나는 좀비가.
오게. 여기 이게 아직도 여기에 그 말도 안 되는 일이 있다네. 여기 말도 안 되는 뭔가 있었다네. 근데 게다가 여기에 이 좀비가 있다네. 따소기. 죽였다네. 가만히 있어서 죽여버렸다. 우리 막아버리게. 나도 물을 막고 싶네. 내가 물을 막게. 있네. 여기 위에 길이 있네. 근데 여기로 오게네. 빨리 안 오면 다이아곤을 죽여버리겠네. 잠깐만 기다리게. 여기 왜 이렇게 막았나? 여기라고. 어디? 여기 자갈이 떨어졌다네. 여기. 어떡하게. 좀비. 여기 원래 강진하는 그게 있었는데 떨어져서 없어졌다. 그럼 내가 자갈이 나의 길을 막는 건 허용하지 못한다. 빨리 와. 아니면 다이아곤을 때려버리겠다. 부시돌이 이상하게 생겼네. 원래 이렇게 생겼나? 그러게 여기 동굴이 있구먼. 그냥 빨리 가게. 여기 말고 그냥 가게. 알겠네. 아니 가있었네. 알겠다네. 참선도 없어서 당신. 뭐라고? 여기를 이렇게 해버린다. 알겠다. 그러니까. 나라. 응? 감히 나를 따서. 그냥 붙인데? 그냥 붙인데? 그냥 후추. 그래, 그 밑으로 내려가게. 여기 세 군데가 여기 두 군데가 있다네. 어디로 갈 것인가? 난 여기로 갈 거 있어. 거기. 알았다. 근데 여기 여기가 낑낑이 더 위험할 것 같아. 여기 동굴이. 근데 어떻게 올라가지? 금이 있구만. 에메랄드가 있구만. 에메랄드 그건 주십시오. 싫다. 뭐? 제 감정은 그냥 한 겁니다. 내려가니까 알겠습니다. 와우, 정말 와 크리퍼다. 와. 여기 이럴 수 있어요. 나 그리고 터져서 능력 이 용암에 떨어질 뻔하네. 그래서 어쩌라고. 죽을 뻔했다고. 덥다네. 어디 가면 여기에서 아주 큰 뭐라고 해야 되지? 이 아주 여기에서 큰 때리면 진짜 큰일. 타나? 안 타구만. 타군. 물이다. 괜찮다. 여기 자갈이 있다. 게다가 이거 무조건 한 칸은 아니지만 한 칸 어떤 건 한 칸 용암이 있네.
그러니 걱정하지 말게. 블럭이 부족하네. 큰 블럭으로 막을까? 저기 금이 있긴 한데 다이아는 없다네. 금 블럭으로 막아라. 안 된다. 금으로 막으면 안 된다. 황금사가 나중에 만들어야 한다. 필요 없다면서. 아, 불 챙겨왔어야 되는데 이런. 그리게. 여기 옆에도 이렇게 동암이 있다네. 저거는 뭐나? 방금 내가 설치한 것은 어디 가게나. 근데 블럭이 없다. 아, 뜨거! 먹어도 된다. 다 타버렸다. 게다가 다. 에메랄드 솔직히 난 줘야지. 아, 이거 여기 떨어져서 여기 막아야겠다. 그 정도만 막으면 된다. 이 옆에. 이거 뭐로 막을까? 막을 게 없는지. 자, 오늘 영상은 여기까지 마치도록 하고 다음 영상에서 이 야생 영상에서 보도록 하죠.